హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ప్లాంటెడ్ అక్వేరియం హాబీస్ ఛానల్. ఈరోజు మనం కూలింగ్ ఫ్యాన్కి చిల్లర్కి మధ్యన డిఫరెన్స్ ఏంటో తెలుసుకుందాం. ఇందులో నేను మెయిన్గా ఫోకస్ చేసేది వచ్చేసి కూలింగ్ మీద, ప్లస్ ప్రైజ్, స్పేస్ ఆక్యుపేషన్, అంటే ఏది ఎంత స్పేస్ ఆక్యుపై చేసిద్ది అనేది, కరెంట్ బిల్ ఏది ఎక్కువ కాలిద్ది, ఏది తక్కువ కరెంట్ బిల్ కాలిద్ది అని చెప్తాను. సూట్స్ టు హోమ్ అంటే ఎవరికి సూట్ అయ్యిద్ది ఇది అనేది చెప్తాను. కన్క్లూజన్ అంటే ఏది ఎవరు తీసుకుంటే బెటర్, ఏ ట్యాంక్స్కి ఏదేదైతే బెటర్ అని చెప్పి ఈ వీడియోలో నేను ఫోకస్ చేసి మెయిన్గా చెప్తాను. ఈ వీడియోలు చాలా ఇంట్రెస్టింగ్ ఉండిద్ది, ప్రతి ఒక్కరు చూడండి లాస్ట్ వరకు. మనం ఫస్ట్ కూలింగ్ ఫ్యాన్ గురించి చూద్దాం. దీంట్లో కూలింగ్ ఎట్లా ఉండిద్దో మొత్తం ఇప్పుడు చెప్తాను. దీని కూలింగ్ వచ్చేసి మోడరేట్, అంటే మరీ ఎక్కువగా ఉండదు, మరీ తక్కువగా ఉండదు. మనకి 2 నుంచి సమ్మర్ సీజన్లో అయితే ఒక 2 డిగ్రీస్ నుంచి 3 డిగ్రీస్ దాకా తగ్గించిద్ది. అదే రైనీ సీజన్, వింటర్ సీజన్ అయితే నియర్లీ ఒక 5 డిగ్రీస్ 4 డిగ్రీస్ అట్లా ఉండిద్ది. ఇదైతే పర్లేదు మీడియం ట్యాంక్స్ కానీ చిన్న ట్యాంక్స్కి కానీ. ఇప్పుడు చిల్లర విషయానికి వచ్చేసేటట్టయితే దాంట్లో మనం ఎంత కావాలంటే అంత తగ్గించుకోవచ్చు. అంటే టెంపరేచర్ దాంట్లో మన ఏసీ లాగానే ఇస్తారు. దానికి కూడా దాంట్లో మనకి ఏసీలో 18 డిగ్రీస్ 24 డిగ్రీస్ అని ఇస్తారు కదా, సేమ్ ఇందులో కూడా మనం సెట్ చేసుకుంటే అదే ఆ టెంపరేచర్ తీసుకొచ్చి అట్లా ఉంచిద్ది. వాటర్ మటుకు బాగా కూలింగ్ ఉండిద్ది. కూలింగ్ ఫ్యాన్ వచ్చేసి మనకు లో ప్రైస్లో దొరికేస్తుంది. ఒక కూలింగ్ ఫ్యాన్ వచ్చేసి 1500 నుంచి 1000 నుంచి అట్లా స్టార్టింగ్ అవుతూ ఉంటాయి. మనకి ఇవి 2000 3000 అట్లా అవుతాయి. మనకు బాగా హై బడ్జెట్ అనుకుంటే 2000 3000 ఇందులో కెపాసిటీ ఎక్కువ ఉండేవి ఉంటాయి, అవి తీసుకోవచ్చు. తక్కువ ప్రైస్లో కూడా బాగుండిద్ది. చిల్లర్ వచ్చేసి బాగా హై ప్రైజ్. ఇది నియర్లీ ఒక 27,000 దాకా ఉంది నేను చూసింది అయితే. 27,000 అంటే మీడియం ట్యాంక్స్కి కానీ, లో ట్యాంక్స్కి కానీ, లోటెక్ ట్యాంక్స్కి కానీ ఎక్కువ. అది ప్రైస్ అంత ప్రైస్ పెట్టేటట్టు అయితే బిగ్ ట్యాంక్స్ పెట్టిన వాళ్ళకి ఇది బాగా సెట్ అవుతుంది. మన కూలింగ్ ఫ్యాన్ చూసుకున్నట్టయితే లెస్ స్పేస్ ఆక్యుపేషన్, అంటే ఎక్కువ స్పేస్ తీసుకోదు ఇది. ఇప్పుడు మనం హ్యాంగ్ ఆన్ ఫిల్టర్స్ ఉంటాయి కదా, వాటికి మళ్ళీనే దానికి ఫిట్ చేసేసుకుంటామే, దానికి ఎదురు టైట్ చేసుకోవడానికి అన్నీ నీట్గా ఇస్తారు. మనం దానికి పెట్టేసుకొని అట్లా వాడుకుంటామే. ఇది స్పేస్ అయితే చాలా తక్కువ ఆక్యుపై చేసిద్ది. చిల్లర మటుకు ఎక్కువ స్పేస్. గ్రేటర్ స్పేస్ ఆక్యుపేషన్ అంటే బాగా ఎక్కువ స్పేస్. అంటే మనకి ఇప్పుడు ఎక్స్టర్నల్ ఫిల్టర్ లాగా మళ్ళీ సపరేట్గా దీని నుంచి పైప్స్ వస్తాయి. పైప్స్ బయటకు తీసుకొని వెళ్ళి మళ్ళీ సపరేట్ కింద ఛాంబర్లో పెట్టుకొని మళ్ళీ పెట్టుకోవాల్సి వచ్చింది. దానికి మటుకి స్పేస్ కొద్దిగా ఎక్కువ ఆక్యుపై చేసిద్ది. దాని లోపల కాపర్ కేబుల్స్ అన్నీ ఇస్తారు దాని లోపల. మన కూలింగ్ ఫ్యాన్ వచ్చేసి లో కరెంట్ కన్సప్షన్, అంటే ఇది చాలా తక్కువ కరెంట్ కన్సప్ట్ చేసిద్ది. మనకి డీసీ మోటార్ ఇస్తారు, డీసీ ఫ్యాన్ ఇస్తారు దీంట్లో 12 వోల్ట్ది. 12 వోల్ట్ అంటే ఎక్కువ ఏం రాలు. డైలీ ఫుల్ టైం ఆన్ చేసి పెట్టినా కానీ మరీ ఎక్కువ కన్సప్ట్ చేసినట్టుగా అనిపించదు మనకి. చాలా తక్కువ కరెంట్ కన్సప్ట్ చేసిద్ది. ఇప్పుడు చిల్లర్ చూసుకుంటే మనకి చాలా హై, అంటే ఒక ఏసీతో పాటు ఉండిద్ది కరెంట్ దీనిది. ఒక ఫుల్ డే కనుక ఆన్ చేసి ఉంచితే ఏసీ ఎంత కాలిద్దో కరెంటు, సేమ్ ఇది కూడా అంతే కరెంట్ కాలిద్ది. ఇది పెడితే ఒక ఏసీ పెట్టుకున్నట్టే ట్యాంక్కి. మన ఇంట్లో ఏసీ పెడితే ఎట్లానో అట్లా చేపల తొట్టికి. ఇప్పుడు కూలింగ్ ఫ్యాన్ ఎవరికి సెట్ అయ్యిద్ది? సూట్స్ టు హోమ్. ఎవరికి సెట్ అయ్యిద్ది అంటే ఇది లో బడ్జెట్ ట్యాంక్స్ వాళ్ళకి బాగా సూట్ అయ్యిద్ది. చిల్లర బడ్జెట్ బాగా ఎక్కువ కదా, 27,000. ఇప్పుడు మన లో బడ్జెట్ ట్యాంక్స్ అంటే అవి ఆల్మోస్ట్ 30,000 అట్లా పెట్టుకుంటే ఫుల్ అయిపోతాయి. వాళ్ళకి ఇది బాగా సెట్ అవుతుంది లో బడ్జెట్ ట్యాంక్స్కి. చిల్లర వచ్చేసి బాగా హై బడ్జెట్ ట్యాంక్స్కి సెట్ అయ్యిద్ది. అంటే దీనికి మెయింటెనెన్స్ కూడా ఎక్కువే ఉండిద్ది. ఏసీ పెట్టుకున్నట్టే ఒక ట్యాంక్కి. మనం దీని బదులు ఏసీ పెట్టుకుంటాం బెటర్ ఇంట్లో. ఏసీకి ఎంత అయితే కరెంట్ కన్సెప్ట్ చేసిద్దో సేమ్ అదే కన్సెప్ట్ చేసిద్ది. హై బడ్జెట్ ట్యాంక్స్కి బాగా యూస్ఫుల్ ఇది, అంటే బాగా పెద్దగా ఉండిద్ది కాబట్టి. కన్క్లూజన్, ఇప్పుడు ఫ్యాన్ వచ్చేసేసి చిన్న తొట్లకి, మీడియం సైజ్ తొట్లకి సెట్ చేసుకోవచ్చు. అంటే చిన్న తొట్టుకి అయితే ఒకటి సరిపోద్ది. ఒకవేళ మనకు బాగా ఎక్కువ ఎండలు అనిపిస్తే ఒక 2 పెట్టుకోవడానికి ట్రై చేయొచ్చు. మీడియం సైజ్ ట్యాంక్ బాగా ఎక్కువ ఎండలు అనిపిస్తే ఒక 2 నుంచి 3 ఫ్యాన్లు పెట్టుకుంటే సరిపోద్ది. చిల్లర్ కన్క్లూజన్, ఇది బాగా హై బడ్జెట్ ట్యాంక్స్కి, బాగా పెద్ద పెద్ద ట్యాంక్స్ ఉంటాయి కదా, లైక్ మెరైన్ ట్యాంక్స్, వీటికి టెంపరేచర్ కంట్రోల్ చేయాలి కన్ఫామ్గా. అంత పెద్ద ట్యాంక్స్కి ఆ ఫ్యాన్లు పెడితే సరిపోదు, ఇవి కన్ఫామ్ పెట్టాలి వాటికి. అప్పుడే అవి కరెక్ట్గా టెంపరేచర్ మెయింటైన్ చేసుకోగలుగుతాయి. అట్లా పెద్ద హై బడ్జెట్ ట్యాంక్స్కి, పెద్ద సైజ్ ట్యాంక్స్కి మాత్రమే ఇది సెట్ అయ్యిద్ది. చిన్న ట్యాంక్స్కి పెట్టినా వేస్టే. ఎందుకంటే మన ఆ ఫ్యాన్ల బడ్జెట్
చూసుకున్నా దీని బడ్జెట్ చూసుకుంటే చాలా వ్యారీ అవుతుంది. సో మనకి లో బడ్జెట్ ట్యాంక్స్కి ఫ్యాన్ బెటర్, దీనికి ఇది బెటర్ బిగ్ ట్యాంక్స్కి. ఈ వీడియోకి అయితే ఇంతే ఫ్రెండ్స్. నేను చెప్పిన ఇన్ఫర్మేషన్ కనుక మీకు యూస్ఫుల్ అయితే వీడియోకి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.